హాయ్ ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసి దగ్గు అంటే కఫ్ గురించి తెలుసుకుందాం. ఈ దగ్గు అనేది రెండు రకాలుగా ఉంటుంది. ఒకటి పొడి దగ్గు, రెండు తడి దగ్గు, డ్రై కఫ్ అండ్ వెట్ కఫ్. ముందుగా మనం పొడి దగ్గు డ్రై కఫ్ గురించి తెలుసుకుందాం. ఈ పొడి దగ్గు ఎందుకు వస్తుందో చూద్దాం. ఇది ముఖ్యంగా అలర్జీ వల్ల మరియు గొంతు ఇన్ఫెక్షన్ వల్ల, లంగ్స్ ఇన్ఫెక్షన్ వల్ల ఈ పొడి దగ్గు రావడం జరుగుతుంది. ఈ పొడి దగ్గును తగ్గించుకోవడానికి అల్లోపతిలో మంచి సిరప్స్ అండ్ మెడిసిన్స్ ఉన్నాయి. అవేంటో చూద్దాం. ఈ పొడి దగ్గుకు టస్క్యూ డిఎక్స్ సిరప్ అనేది చాలా అద్భుతంగా పనిచేస్తుంది. ఇది బ్లూ క్రాస్ కంపెనీ వారిది. ఇందులో డెక్స్ట్రోమిథాఫేన్ 15 mg ఉంటుంది. ఇది ట్రిగ్గర్ కఫ్ రిలాక్స్గా పనిచేసి బ్రెయిన్ నుంచి కఫ్ తగ్గించడానికి ఇండికేషన్స్ ఇప్పిస్తుంది. క్లోరోఫినెర్మిన్ మాలెట్ 2 mg ఉంటుంది. ఇది మంచి యాంటీ హిస్టమిన్గా పనిచేసి అలర్జీని తగ్గిస్తుంది. ఫినైల్ లెఫ్రైన్ హైడ్రోక్లోరైడ్ ఇది 5 mg ఉంటుంది. ఇది మంచి ఓటీసీ మెడిసిన్. ఇది స్టఫీ నోస్, గొంతు ఇన్ఫెక్షన్ను తగ్గిస్తుంది. ఈ సిరప్ను పెద్దవాళ్ళు ఉదయం, మధ్యాహ్నం, రాత్రి 3 పూటలు 10 ml చొప్పున తీసుకోవాలి. ఒకవేళ ఈ ఇన్ఫెక్షన్ ఎక్కువగా ఉండి ఈ కఫ్ తగ్గనట్లయితే దీనికి తోడుగా ఒక యాంటీబయాటిక్ను తీసుకోవాలి. ఈ యాంటీబయాటిక్ పేరు వచ్చేసి అజిత్రోమైసిన్ 250. దీనిని ఉదయం, రాత్రి 2 పూటలో తీసుకోవాలి. ఓవరాల్గా ఈ సిరప్ వచ్చేసి 3 times ఉదయం, మధ్యాహ్నం, రాత్రి 10 ml చొప్పున మరియు అజిత్రోమైసిన్ 250 టాబ్లెట్ ఉదయం, సాయంత్రం ఫుడ్ తీసుకున్న తర్వాత తీసుకోవాలి. ఇలా తీసుకున్నట్లయితే డ్రై కఫ్ 3 daysలో తగ్గిపోతుంది. వెట్ కఫ్ మరియు నంజు దగ్గు మరియు దీన్ని బ్రాంచియాసిస్ కూడా అని అంటారు. దీనిని వైద్య భాషలో క్రానిక్ అబ్స్ట్రాక్టివ్ పల్మనరీ డిసీజ్ అంటారు. ఇది బ్యాక్టీరియా, వైరస్ వల్ల ఎక్కువగా వస్తుంది. ఈ దగ్గు వల్ల తెమడ వస్తుంది. ఇది తెలుపు, పసుపు రంగులో ఉంటుంది. ఈ వెట్ కఫ్కు సిరప్ వచ్చేసి టస్క్యూ ఎక్స్. ఇది కూడా బ్లూ క్రాస్ కంపెనీ వారిదే. ఈ టస్క్యూ ఎక్స్లో టెర్బ్యూటలిన్ సల్ఫేట్ 1.25 mg ఉంటుంది. ఇది లంగ్స్లో ఉండే ఎయిర్వేస్ను ఓపెన్ చేసి ఈజీ బ్రీత్ అంటే శ్వాసక్రియ ఈజీగా జరిగేటట్లు చేస్తుంది. అంబ్రాక్సిల్ హైడ్రోక్లోరైడ్ ఇది 15 mg ఉంటుంది. ఇది లంగ్స్లో ఉండే నంజును అంటే మ్యూకస్ను తగ్గించి బ్రీత్ ఫ్రీగా అయ్యేలాగా, శ్వాసక్రియ ఫ్రీగా అయ్యేలాగా చేస్తుంది. గైఫెనిజిన్ ఇది 50 mg ఉంటుంది. ఇది ఛాతీ మరియు గొంతులో ఇన్ఫెక్షన్ మరియు అలర్జీని తగ్గిస్తుంది. ఓవరాల్గా ఈ టస్క్యూ ఎక్స్ సిరప్ వచ్చేసి ఈ నంజు దగ్గును సమర్థవంతంగా తగ్గిస్తుంది. పెద్దవారు అయితే దీనిని 10 ml చొప్పున ఉదయం, మధ్యాహ్నం, రాత్రి 3 పూటలా తీసుకోవచ్చు. ఒకవేళ ఇన్ఫెక్షన్ హెవీగా ఉన్నట్లయితే దీనికి తోడు ఒక యాంటీబయాటిక్ తీసుకోవాలి. దాని పేరు వచ్చేసి అజిత్రోమైసిన్ 250. దీనిని ఉదయం, రాత్రి 2 times తీసుకోవాలి. ఓవరాల్గా ఈ టస్క్యూ ఎక్స్ సిరప్ను 10 ml చొప్పున ఉదయం, మధ్యాహ్నం, రాత్రి మరియు అజిత్రోమైసిన్ 250 mg టాబ్లెట్ను ఉదయం, రాత్రి 3 days వాడాలి. ఇలా వాడినట్లయితే ఎటువంటి నంజు దగ్గు అయినా తగ్గిపోతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.